기독교 한국침례회 총회가 주최하고 총회 전도부 다음세대 부흥위원회가 주관하는 제2회 연합기도회가 부산 영안교회에서 개최됐습니다. 전국 침례교회들이 동일한 시간에 연합으로 예배드리는 이번 전국기도회는 100만 베티스트 전도운동을 목표로 진행됐습니다. 이날 설교한 고명진 총회장은 회개 없이 구원한 역사는 성경에 기록되어 있지 않다며 하나님께서 주신 복음을 잘 전파하는 우리 모두가 되길 바란다고 강조했습니다. 이어 진행된 기도회에선 다음 세대를 위해 100만 베티스트 전도 운동을 위해 그리고 총회를 위해 기도를 모았습니다.